키보드 사러 왔는데요. 네, 어서오세요. 찾고 계신 물건 있으신가요? 아니, 제가 찾는 키보드가 여기 있을지 모르겠어요? 어디 있어? 빨리 찾고 싶어. 갖고 싶어. 말투 왜 저래? 네, 한번 둘러보시고 필요하시면 저 불러주세요. 그러면은 제가 찾는 키보드는 그냥 막 괜찮은 거, 막 끝판왕 화려한 조명이 막 나를 비추는 거, 막 그런 거 없나? 있겠냐? 아니, 주 용도가 어떻게 되시는지, 어디서 사용하실 건지 뭐 여러 가지 기준들을 말씀해 주시면 제가 찾아드릴게요. 오케이, check it out. 일단은 제가 맥을 쓰기 때문에 맥에서도 사용할 수 있는 기계식 키보드면 좋겠고, 가방에 넣고 다닐 거라서 좀 작고 이렇게 작고 가볍고 그러면 좋겠어요. 또 요즘에 누가 선 있는 거 써요. 블루투스 되면 좋겠고요. 그리고 막 요즘에 납땜 안 하고 축을 막 이렇게 뽑아서도 쓰던데 그런 것도 되면 좋겠네요. 없어요? No? 뭐 있는 게 없어? 노노노노노노노노. 혹시 이건 어때요? 와우! 이거 내가 찾던 게 바로 이거. 안녕하세요. 제이비의 JJ입니다. 자, 오늘은 인트로에서 보셨다시피 윈도우에서도 사용할 수 있고 맥에서도 사용할 수 있는 키보드, 거기에 블루투스로도 사용할 수 있고 거기에 셀프로 스위치 교체까지 가능한 제품 키크론의 K6 모델을 들고 왔습니다. 우선 뽁뽁이에 이렇게 안전하게 포장이 되어 왔고요. 와, 요거는 그냥 붙여둔 개봉실이랑은 다르게 완전히 랩핑이 돼서 오네요. 그리고 아무도 궁금해하지 않지만 이 칼은 다이소에서 2,000원에 3개. 그럼 조심조심 칼로 끝에만 살짝 톡 이렇게 따주고, 그리고 다들 아시죠? 나머지는 선 따라서 쭉. 와, 근데 박스가 되게 고급스럽다. 키보드에 대한 설명이 이 코팅지에 매우 직관적으로 이미지와 함께 영문으로만 안내가 되어 있습니다. 전 또 한영어 하기 때문에 오늘 눈이 침침하네. 그리고 C타입 케이블이 동봉이 되어 있고요. 일반 키보드 케이블과는 다르게 꺾인 케이블로 되어 있습니다. 이유는 조금 이따가 말씀을 드릴게요. 또 K6는 핫스왑이 되는 키보드라 스위치 플러도 있고요. 맥과 윈도우 모두 호환이 되기 때문에 추가 키캡도 동봉이 되어 있습니다. 마지막으로 본체가 아니고 밑에 설명서가 또 있는데, 나는 읽고 싶습니다. 읽고 싶다고요, 주연장. 그리고 키캡 교체를 위한 와이어 플러까지. 이번에는 스위치를 알지 못한 상태로 제품을 받았습니다. 그런데 살짝 쳐보니까 리니어고요. 근데 개황은 안 팔고 있으니까 게이트론 적축이겠죠? 자, 그럼 리뷰 시작할게요. 키크론은 작년 2019년 크라우드 펀딩을 통해서 30일 만에 100만 불이 넘는 펀딩을 달성한 브랜드인데요. 유무선에다가 무엇보다 맥에서 사용 가능한 기계식 키보드로 많은 분들께 사랑을 받았습니다. 그리고 오늘 소개해드릴 제품은 키크론 K6 모델로 총 68kg 구성되어 있는 미니 키보드입니다. 보시다시피 굉장히 작죠? 무게도 544g으로 아이고, 왜 이렇게 한 번에 안 되는 거야? 아무튼 정말 가벼워서 잦은 출장이 있어 휴대용으로 필요하시거나 노트북과 함께 사용할 키보드가 필요하신 분들께는 아주 좋은 선택지가 될 수 있는 제품입니다. 구매할 때 옵션이 여러 가지가 있더라고요. 그래서 옵션에 따라서 13만원에서 16만원대로 분류되어 있고요. 지금 보시는 제품은 플라스틱 하우징에 RGB, 그리고 핫스왑 기능이 있는 모델입니다. 하우징은 이렇게 보면은 테두리에 뾰족뾰족하게 나와 있는 건 왜인지는 모르겠는데 디자인이겠죠, 그냥? 여기도 홈이 이렇게 있어요. 왜지? USB 단자는 사이드에 위치해 있습니다. 구성품에서 케이블이 꺾여있던 이유가 바로 이것 때문이에요. 이렇게 딱 꽂아서 사용을 하실 수가 있고요. 이게 좋은 이유는 노트북에 올려 사용할 때 선을 짧게 해서 깔끔하게 사용할 수도 있고요.
선을 이렇게 화면 뒤로 넘겨서 거추장스럽지 않게 사용할 수도 있겠죠. 그 옆으로는 윈도우와 맥, 또 그 옆으로는 블루투스와 유선 연결 여부를 토글 스위치로 선택해서 사용이 가능합니다. 데스크탑에는 동글이 있어야 블루투스 연결이 가능하고요. 멀티페어링은 총 3대까지. 안타깝게도 저는 폰과 컴퓨터밖에 없는지라 2개로만 테스트를 해봤는데 기기 전환은 즉각적으로 잘 되었습니다. 구독! 배터리는 4000mAh의 대용량이 사용되었습니다. 이건 애플 매직 키보드의 1.4배, 로지텍 크래프트의 2.7배나 큰 용량이라고 하고요. 화이트 LED로 최대 68시간, RGB로는 최대 72시간까지 사용이 가능하다고 해요. 아주 넉넉하게 사용할 수 있겠죠? 다만 아쉬운 건 배터리 잔량이 표시가 되지 않아서 어느 정도 썼는지 확인이 안 된다는 점이었습니다. 그리고 RGB LED는 생각보다 광량이 센 편은 아니에요. 그래서 저는 일반적으로는 끄고 사용하다가 어두울 때는 켜고 그렇게 유동적으로 활용을 하고 있습니다. LED 모드 변경은 키보드 오른쪽 위에 있는 조명 키를 눌러서 전환이 가능하고요. RGB 효과는 총 18가지를 지원합니다. 키보드 다리는 2단으로 사용 가능하고요. 키보드의 기본 높이가 레오폴드와 비교해보면 앞쪽은 조금 더 높고 뒤쪽은 조금 더 낮은 구조입니다. 그렇지만 키캡 높이가 있기 때문에 전체적으로 키보드가 높았고요. 높이가 있는 만큼 기기식 키보드를 사용하실 때에는 가급적 팝레스트를 사용하시는 걸 권장드립니다. 키보드 하단에는 기본적으로 맥용 키캡이 장착되어 있는데요. 윈도우 사용자들은 추가 키캡으로 교체를 해서 사용하시면 되고요. 주로 사용하는 문자키나 방향키 외에 홈키나 페이지업, 페이지 다운키가 우측으로 배치가 되어 있고 그 외 인설트키나 델키, 엔드키는 펑션키와의 조합으로 사용이 가능합니다. 제가 델키를 많이 쓰는 편인데 적응이 잘 안 되어서 조금 어려움이 있었습니다만 미니 키보드 대부분이 최소한의 거리에서 팔을 많이 움직이지 않고 키보드를 사용할 수 있다는 게 장점이기 때문에 그건 적응을 해야겠죠? 그리고 제가 프린트 스크린 키도 자주 쓰는데요. 어딨죠? 아니, 없어요. 네? 왜요? 없어요. 아, 있었는데? 없어요, 그냥. 뭐야? 하지만 방법이 또 있습니다. 맥에서는 카라비너, 윈도우에서는 샤프키를 설치하셔서 키매핑으로 명령어를 변경해 줄 수가 있어요. 그리고 또 아셔야 될 게 K6는 윈도우에서 요 커맨드 키가 컨트롤 한자 키로 설정이 되어 있어요. 윈도우 환경에서는 한영 키로 사용을 해야 하는데 말이죠. 그래서 요거는 FN1과 K 그리고 R를 4초간 눌러주면 한영키로 바꿔서 사용을 할 수가 있습니다. 그러면 한자키는 어떻게 쓰냐? 조금 번거롭지만 FN1과 커맨드 키로 한자를 사용할 수 있습니다. 이거는 키가 그래도 바로 붙어 있어서 금방 적응이 되더라고요. 그리고 K6에서는 FN키를 2개로 나눠서 FN1 조합으로는 멀티미디어 기능을 사용할 수가 있고요. 그 옆에 FN2 조합으로는 FL키를 사용할 수가 있습니다. 그렇다 보니까 자주 사용하는 ESC나 물결키를 키를 3개씩 누르지 않아도 돼서 특히 좋았어요. 키캡은 그냥 보기에는 굉장히 깔끔하고 색상 자체도 질리지 않은 컬러로 되어 있습니다. 톤의 차이가 크지 않아서 티가 잘 안 나지만 투톤으로 되어 있고요. LED 투과가 가능하고 OEM 높이에 ABS 도료 키캡 그리고 각인은 레이저로 처리가 되어 있습니다. 그 말인즉 내구성이 좋진 않다는 의미죠. 그나마 다행인 거는 추가 키캡을 판매하고 있다는 건데 추후에는 키크론에서 좀 더 좋은 키캡으로 업그레이드를 해줬으면 하는 개인적인 바람이 있습니다. 자, 이제 키캡을 뽑아보면 스위치는 GT기어에서 게이트론 스위치와 옵티컬 스위치로 구분해서 판매를 하고 있습니다. 옵티컬 스위치는 그냥 광축이라고 생각하시면 돼요. 스위치별로 적축, 청축, 갈축 이렇게 선택을 하실 수가 있고요. 참고로 핫스왑이 진짜 좋은 이유는
기계식 키보드는 보통 스위치 불량으로 고장나는 경우가 많아요. 근데 그럴 때마다 AS 맡길 필요 없이 스위치를 직접 교체해준다면 이보다 편한 게 없겠죠? 그러니까 이럴 때를 대비해서 여분의 스위치도 넣어줬으면 좀 더 좋았을 것 같습니다. 자, 그럼 타이핑도 해볼게요. 스테밀에는 살짝 윤활이 되어 있고요. 키캡 내부에서 울리는 소리가 들리긴 합니다만 생각보다는 철심 소리가 많이 나지는 않았고 이 새끼한테 입만 벌리면 거짓말이. 키감은 엄청 가볍고요. 체리 적축처럼 걸림이 없이 쑥쑥 눌러지는 스위치입니다. 많은 힘을 들이지 않고 타이핑이 가능하기 때문에 가벼운 키감이 좋으신 분들은 게이트론 적축으로 선택하시면 괜찮을 듯 합니다. 워낙 키보드가 작으니까 공간 활용을 하는 데 있어서 상당히 유리했고요. 작고 가볍기 때문에 휴대성도 좋고 블루투스에 멀티 페어링 가능하고 셀프 커스텀 및 자가 수리 가능한 핫스왑에 무엇보다 맥과의 호환성이 좋기 때문에 솔직히 이런 조건을 다 갖춘 키보드가 많지 않거든요. 자, 오늘은 키크론 K6를 리뷰해 보았고요. 영상 끝까지 봐주셔서 감사드리고 다음에도 더 좋은 영상으로 찾아뵙도록 하겠습니다. 그럼 다음 영상에서 또 만나요. 안녕. 안녕.